আজকে আমরার ঘরো কে আইছলা, কার লাগিয়া এত সুন্দর করিয়া ইফতারি রেডি করলাম। ফুল ভিডিও দেখলে আপনারাও বুঝতে পারবা, so full video দেখউক্কা। So hello everyone, আসসালামু আলাইকুম। কিতা কররা, সব ভালা আছইন নি? আর আমরাও ভালা আছি আলহামদুলিল্লাহ। মেইন কথা অইলো গিয়া, আমরা কিন্তু প্রতিদিন খিচুড়ি, চানা দিয়া ইফতারি করি, পিয়াজি লগে থাকে। বাট আজকে আমরা ফার্স্ট টাইম বানাইরাম ফুলাও, মানে মেহমান আইরা যেহেতু, মেহমানের লাগি তো ফুলাও বানানিও লাগে। আর সব কথার মেইন কথা অইলো গিয়া, আমরা কিন্তু ইতা বেশ বানাইতাম উনাইতাম পারি না, কারণ আমরা সাধারণত ফুলাও খাই না, আমরা সবসময় খিচুড়ি খাই। আমার আম্মা ইতা ভালা পাইন না, এর লাগিয়া আমার আম্মা ইতা বানাইতেও দেইন না, আর আমরারে দাওয়াতেও যাইতে দেইন না। মেইন কথা অইলো গিয়া, অনেক জায়গা থাকি আমরার দাওয়াত আয়, যে আমার ফুফুর ঘর থাকিও দাওয়াত দিলে আমরারে যাইতে দেইন না, কইন না না, আমার ফুরিন দিতাম না, ইতা খাইয়া গ্যাস বাড়ি যাইবো। আর আজকে আমরার ঘরো মেহমান আইরা দেখিয়া আজকে আমার আম্মায় কিন্তু ফুলাও বানাইছইন, কইছইন মেহমান আইরা যেহেতু মেহমানরে তো ভালা কিছু দিয়া খাওয়ানিও লাগে। আর মেহমান কে আইরা, ইটা তো আপনারা ফার্স্টেও দেখিলাইছইন, মেহমান অইলা গিয়া আমরার হবিগঞ্জর এক আপু, আপু বাসা দিয়া সিলেট থাকইন। আর আমরার লগে আপুর ভালা একটা আন্ডারস্ট্যান্ডিং, এর লাগি আপু আমরারে যে মায়া করইন, আমরার আর কি বড় বইন হিসাবে আপুয়ে আমরারে মায়া করইন। অখন বুঝিলাউক্কা, ঈদ আইছে দেখিয়া আপুয়ে আমরার লাগিয়া ড্রেস লইয়া আইছইন, আব্বার লাগি পাঞ্জাবি লইয়া আইছইন, মানে এত বেশি ভালা পাইন আমরারে, এত বেশি মায়া করইন যে ড্রেস কিনিয়া আমরার বাড়িত লইয়া আইছইন। অলান আর কি আপুয়ে আমরারে এত বেশি মায়া করইন। আর ইলান বইন কয়জনর কপালো জুটে, এখন বুঝউক্কা আমরা কত লাকি। আর গাইজ, লাকি কইতেউ আমার মনো অইগেছে যে আপ্পির নামও কিন্তু লাকি বেগম। আমি কিন্তু আপনারারে আমার আইডির ভিডিওর মাঝে আপ্পির আইডি একটা মেনশন করিয়া দিমু, আপনারা গিয়া দুমা সুবা আপ্পিরে সাপোর্ট করবা। আর গাইজ, এদিকে ইফতারের টাইম অই যার, এর লাগি কিন্তু ফটফটাইয়া কাম কররাম, মানে ফটফটাইয়া ইফতার লইরাম আমরা। আর আমি দেখরানি কুন রবিশে, মানে আমি এত বেশি উড়াতাড়া কররাম আর কি, উড়াতাড়ার মাধ্যমে আমি আমার কাম কিন্তু কমপ্লিট কররাম। এদিকে অনেক শুট রইছে যে আমি কাজর ঝামেলার কারণে আমি লইতাম পারছি না গাইজ, আপনারা দুঃখিত অইবা না আমার উপরে, আমি লইতাম পারছি না, আমি এক হাতে কত কিছু কররাম আর কি। এখন আপনারা কইবা, "মৌমিতা আপি, আমরারে দাওয়াত দিলায় না গো, খালি তুমার বইনরেউ দাওয়াত দিলায়।" আসলে সবরউ দাওয়াত, কিন্তু কেউ আইবায় না। আর আপনারা এখন কইবা ব্লগ দেখিয়া যে আমরার কে আইলা মেহমান, আপ্পি কই, অউ অইলা গিয়া আমরার আপ্পি। ইতা উড়ির জার, গুফর গুলিয়া, আর গুফর গুলিয়া, গুড়িত দিয়া, মাটি ভরাইয়া, আর রশি দিয়া বালামতে বান দিয়া, সারা লত হকল গেছাইন তুলিয়া দিলে, এক জারর উড়ি খাইয়া বরে আইতায় নায় ডাইরেক্ট। আরকবার আমরা অলা করছলাম। দেখছো নি গো তানিশা, অতা হিকো। তুমার আম্মারে গিয়া কইও, বড় আম্মা। রোজার দায় তো মেইন কথা অইছে, রোজার দায় কাম করতাম পারিয়ার না। রোজার দায় একবারে দুর্বল শরীর, কিচ্ছু করতাম পারি না, জানে একবার না। রোজা অইতাম না, জুনতে দেখলায় নে টুকরি দি, বালতি দি গুফর আনিয়া দিলাম অনে, আর তুমরা পানি আনিয়া দিলায় নে, আম্মায় ঠিক করি দিলায় নে। আমরার তো মোটরও আছে, লাইন একটা কিনিলে আর পানি দেওয়ার কুনু কষ্ট অইতো নায়। যাইরাম গি গাইজ।